拉丁舞除咗華麗嘅舞衣、熱情奔放嘅舞步，仲有啲咩咧？你哋對呢一種舞蹈嘅認識又有幾多咧？即刻帶你進入拉丁舞嘅世界啊！ Lo que te voy a contar. Anoche fui a bailar, mas no después bailar, pues me acluyó algo simpático. Yo quería merenguía y pegué a cha-cha-cha. Ambos se enojó y solo me dejó en el salón. ¡Ah, qué fantástico! La busqué, la encontré y le hablé de mi amor. Corazón, tú tienes la razón. Volvamos al salón, barato con cha-cha-cha de amor. Esto es fantástico, pero muy simpático. Un sueño fue en verdad y no la realidad. Escucha bien, todo es fantástico. Corazón, tú tienes la razón. Volvamos al salón, barato con cha-cha-cha de amor. Esto es fantástico, pero muy simpático. Un sueño fue en verdad y no la realidad. Escucha bien, todo es fantástico. Un sueño fue en verdad y no la realidad. Escucha bien, todo es fantástico. 好精彩嘅表演啊，係咪咧？咁頭先有兩位學員咧為大家表演嘅咧，係咪覺得好熟口熟面啊？冇錯啊，佢哋所跳嘅咧就係 Cha-Cha 啦。原來咧 Cha-Cha 咧係屬於拉丁舞嘅其中一種喎。咁但係究竟啊拉丁舞啊係有邊幾種嘅舞步咧？唔知唔緊要，因為一連三集小眼睛看藝術咧，都請嚟拉丁舞嘅導師 Kenny 梁 Sir 同埋兩位學員咧為大家介紹拉丁舞嘅。歡迎晒三位。係梁 Sir 啊，咁其實啊拉丁舞本身係有啲咩嘅特色喺度嘅咧？拉丁舞咧通常分係五隻項目嘅。咁嚟講每隻舞都有唔同嘅特色。咁先講 Cha-Cha 啦 ，Cha-Cha 呢隻舞咧就係一隻好輕快嘅舞蹈，咁啊江中有油。咁第二隻舞咧叫做 Samba 就俾隻喺巴西嗰邊傳過嚟啦，就好熱情奔放，同埋節奏好強勁嘅。咁另外一隻舞咧就叫做 Rumba 倫巴呢隻舞就比較拍子節奏比較慢，同埋一隻好表達好温柔嘅感覺。咁第四隻舞就係叫做 Paso Doble 鬥牛舞。咁呢隻舞咧就喺西班牙嗰邊傳過嚟嘅，咁由演繹個鬥牛勇士喺個場上面演繹佢自己所需要嘅姿態。咁第五隻舞就叫做 Jive 牛仔舞，呢隻舞就比較好輕快啦，好調皮啦。咁通常就係俾啲小朋友最中意學嘅。咁有冇話初入門啊？係學邊一種嘅舞先嘅咧？通常初入門咧就會學一隻Cha-Cha 先嘅，因為點解咧？就係話 Cha-Cha 咧就幫佢隻腳啊跳鬆咗隻腳先開始學第一種舞步。即係頭先表演嗰種 Cha-Cha 啦，咁其實當中有冇咩特別嘅難度啊 Cha-Cha？ Cha-Cha 嘅難度咧方面咧就係話因為係通常學睇一隻舞嘅，咁嚟講咧最緊要就係個身體要拉直啦，咁當然呢個係一個基本嘅條件，咁同埋就話個拍子感要好準確。咁係啦，咁講到呢一度，當然啦，當中亦都有一啲嘅基本嘅步法㗎啦。咁當中有啲咩基本步咧？基本步方面咧，佢有成30幾個動作嘅，咁就組合而成咁嘅。咁啊，不如請兩位學員咧為我哋示範一下先好嘛？好啊。好。係啦，而家為我哋示範呢一個係咩動作啊，梁 Sir？呢個動作叫做溜喐。咁男仔嘅重心方面咧就喺隻右腳，女仔喺左腳。咁男仔轉向我哋呢邊啦，咁將另外一隻空閒嘅手提到最高。要跳得好嘅話，需要注意啲咩啦？跳得好啦，個人身體方面要拉直啦，咁同埋咧就係話隻腳掌方面咧要轉動到成一個V 字咁嘅形狀。要保持都幾困難嘅喎。係啊，要個持久力要好夠嘅。跟住落嚟呢個係咩動作？跟住落嚟呢個動作咧叫做 Shoulder to Shoulder。咁呢個動作咧個男仔嘅就會上隻腳上喺女仔嘅左手邊，咁將兩個手踭咧就要提高。我見到佢哋永遠個腰板都要好直先得，好靚啊！冇錯。咁腳方面咧要留意咩？腳方面咧都係一樣啦，將你嘅腳掌要轉動。都要鍛鍊得多先得啊！真唔該晒兩位同學仔啦。不如問下兩位啊，咁其實點解你哋會中意跳拉丁舞嘅？Joey 點解？
因為起初哥哥跳先嘅，然後我坐喺旁邊度睇啦，見到女仔嗰啲高踭鞋好靚，係啊係啊，同埋咧比賽嗰啲拉丁舞衫都好靚啦。咁因為步伐又真係好優美係咪？係啊，咁就中意咗跳舞咯。係啊，同埋好有活力添㗎嚇，拉丁舞俾人感覺到好有勁度㗎係嘛？總之就好靚啦係咪？係啦，咁 Nelson 咧，你咧咁多種嘅拉丁舞當中嘅話，最中意跳邊一種啊？我中意 Rumba， 因為 Rumba 啲姿勢好優美，而且跳起上嚟仲俾人睇到好感人。哦，好感人添啊，係咪？但係咪難度仲會更加高啲添咧？都會係咪啊 ？Rumba 會比 Cha-Cha 難啲啦，係咪？聽兩 Sir 講咧，其實幾多歲嘅小朋友咧係可以開始學啦？係最適合學舞嘅年齡咧，就係由6歲方面開始嘅。咁但係問題，因為而家好多小朋友都由4歲幾開始學㗎。咁好啊！今集講完咁多先啦，咁下一集咧繼續小眼睛看藝術咧，有兩 Sir 同大家介紹嘅。今日時間差唔多，我一齊講聲拜拜啦，拜拜。